네, 안녕하십니까. 든든하게 넘기는 한 끼, 단백질러와 함께하는 야구가 있는 점심 브런치. 저 오늘도 임시 진행, 오늘까지만입니다, 여러분. 오늘까지만 하고 다시 도상현 기자 옵니다, 여러분. 네, 오늘도 임시 진행을 맡은 장은상 기자입니다. 제 옆에는 저희 항상 든든하게 지켜주시는 안경현 위원님 나와 계십니다. 안녕하십니까, 위원님. 안녕하세요. 아니 미국 그렇게 짧게 갔다 오신데? 아니, 그니까 미국을 뭐 근데 짧은데요. 네. 되게 좋게 갔다 와요. 아, 되게 그래요? 그냥 굵직한 뉴욕으로 뭐 갔다 오는 거니까. 뉴욕 한 번도 안 가봤는데. 진짜요? 위원님은 그러면 서부 쪽만? 아니 예전에 대학 때 네. 우리 대학 제가 2학년이고 이종범 1학년 때 네. 한미 야구 선수권 대회라는 게 있었어요. LA에서 내려서 네. 콜로라도부터 시작해서 네. 워싱턴까지 일정이 그거는 7차전을 다 버스 타고 다녔어요. 아, 그거 참. 미대륙을. 네. 야, 기분이 뭐 7, 8시간 아닌가요? 그런데 한달했죠. 한번 우리 저기 올라가면? 비행기 한번 탔나? 중간에 뭐 저기 그 음. 대기실 같은 데 있잖아요. 그 네. 대합실 같은 데. 네네네네. 그 바닥에 싸고 막 그랬어요. 와, 참. 여러분 그 위원님이 저희가 이게 막 주마다 뵙고 이래서 그렇지 엄청나신 분입니다. 아, 진짜로 여러분 진짜로 예? 대학교 때 벌써 미대륙을 횡단하고 야구로 그러신 분이에요. 그래가지고 뭐 갑자기 뭐 야구하다가 엘비스 플레슬리 그 자택에 가서 뭐 네. 관광하자 그래갖고 내가 저길 왜 가야 되나? 저는 위원님이랑 또 인연이 또 있어요. 네. 어렸을 때 저희 그 부친께서 그 회사를 두산에 다니셨거든요. 아, 그래가지고 그러세요? 두산 경기를 그때 좀 많이 봤었어요. 그래가지고 그때 레전드 경기 위원님의 감사합니다. 2000년 플레이오프. 아휴. 그때 진짜 레전드였거든요, 위원님이. 두산 그 마지막에 그 멱살 끌어올린 다음에 심정수 선수가 연장에서 홈런 쳤던 그 맞아요. 경기 제가 그때 직관했던 기억이 나요. 그때 좀 재밌었는데. 그러니까요. 네. 그때 하고 그 다음에 제가 기자 되고 나서 이제 해설위원 하실 때 전화로 이제 설문조사 이런 네, 거를 네. 몇 번 도와주시고 그래가지고 그때 제가 어. 너무 감사했던 기억이 몇 번 있죠. 오늘 저기 빠른데요? 2,000원 감사합니다. 그러니까요. 디지안님이 벌써 2,000원 보내주셨습니다. 반골 대전 4일차 장크스 이 전쟁을 끝내러 왔다. 디지안님 무슨 말씀이십니까? 제가 또 저기 우리 안치홍 의원님하고 좀 갈렸지만 깔끔하게 제가 SSG 승리 맞추지 않았습니까? 예, 디지안님 2,000원 감사하고요. 네, 맥콜로버님이 대기업 자제였어라고 말씀하시는데 별거 없었습니다. 부장퇴사하셨어요. 네, 부장퇴사하셨기 때문에 별게 전혀 없었습니다. 근데 그때는 네. 두산이 그때는 저것도 있었는데 KFC하고 이제 버거킹 맞아요. 코카콜라도 있어서 맞아요. 예전에 그 쿠폰 같은 거 많이 받았어요. 맞아요. 그런 거 많이 오고 네. 그다음에 그때 계약 연강 혹시 종로 그 연강 아트홀 지금 거기서 하셨었나요? 예, 저는 그 논현동 그 사옥 거기서 아버지가 댕기셨었거든요. 그래서 거기 생맥주가 우리나라 제일 맛있는데. 진짜요? 예. 거기 지하가 어. 그 공장에서 바로 오는 데라 제일 맛있었어요. 그래가지고 항상 거기 갔다가 잠실에서 이제 아버지랑 만나는 뭐 이런 좀 기억이 나네요. 그래가지고 돌비스님이 장반골 약해지고 있네. 맞습니다. 요즘에 좀 맞추고 있기 때문에 저희 또 좋게 오늘 또 이따가 마지막 승부 예측까지 봐주시면 고맙겠습니다, 여러분. 저희 오늘 오프닝은요, 저기 어제 경기에 좀 연장선이라 할 수 있는데 아무래도 요 선수 얘기를 좀 안 할 수가 없을 것 같아요. 좀 나균환 선수가 어쨌든 뭐 저희가 지난번에도 5월 뭐 이런 얘기 했었는데 5월 경기는 다 마쳤는데 어제 또 조금 안 좋은 모습이었습니다. 하나 상대로 조기 강판 되면서 결국에는 좀 아름다운 마무리 못했습니다. 작년까지는 그래도 많은 경기는 아니었지만 선발로 인상적인 모습 보이면서 그래도 초반에 많이 달려줬는데 올해는 좀 쉽지 않은 모습이거든요. 좀 어떻게 보실까요, 위원님께서는? 근데 우리가 이제 나균환 선수한테 기대감이 커서 그렇지 나균환 선수를 그 파고 들어보면은 그렇게 압도적인 투수가 아니에요. 작년에도 뭐 보시는 거에 따라 뭐 평균 자책점은 괜찮았어요. 3.80이면 괜찮았는데 네. 뭐 승수도 6승 8패 그렇게 좋은 막 그 선발로서 보증수표 같은 그런 선수는 아니거든요. 우리가 기대감이 높아서 그런 건데 글쎄요, 뭐 저는 나균환 선수가 이제 막 그 투수로서 자리를 잡아가야 되는 시점은 아닌가 막 그런 생각을 해요. 투수한지도 오래되진 그렇죠. 않았고. 네. 사실 또 포수하다가 투수로 전향한 다음에 조금 작년 초반에 인상적인 활약하면서 네. 팬분들한테 많이 좋은 각인을 됐었는데 올해 좀 약간 개인사도 있고 좀 여러 가지. 그래서 깡기님이 말씀하신 게 어제 깡기님하고 나초님이 나균환 선수 탈모 왔던데 그러게 좀 잘하지 그랬었는데 어제 진짜 그 경기 도중에 이렇게 선수들은 모자 벗고 이렇게 다시 쓰고 이런 경우가 많잖아요. 근데 이쪽 뒤쪽에 원형 탈모가 크게 보이더라고요. 신경 쓸 일이 많아서. 그러니까 또 신경 쓸 일도 많고 개인적으로 또 야구도 좀 잘 안 풀리고 그런 게 있다 보니까 조금 좀 아쉬운 모습이었습니다. 일단 김태형 감독은 한 3번까지는 왜냐면 반지가 지금 부상으로 빠지게 됐거든요. 그래서 3번까지는 더 기회를 주겠다 이렇게 얘기했었는데 현재 상황에서는 조금 쉽지 않아 보이기는 해요. 조금 봤을 때.
지금 롯데 선수들은 낭떠러져 있는 거예요. 맞아요. 지금 맞아요. 리빌딩하는 팀이잖아요. 네네네. 막 바꿀 수 있고 바꿔야 되고 그리고 뭐 외부에서도 영입도 해야 되고 네네. 그런 시점이라서 여유 있게 지금 야구할 수 있는 그런 그 상황이 아니거든요. 그래서 좀 마음적으로 심적으로 많이 좀 쫓기는 부분도 좀 있을 거예요. 네네. 뭐 개인사도 그렇고 네네. 아니면 뭐 본인 스스로 지금 뭔가 보여줘야 되는 시기인데 그렇지 못한 것도 있고 아무튼 뭐 지금 위기라고 봐야 되겠죠. 네. 네. 민영아님이 아무리 반지가 빠졌어도 지금 당장 2군 내려야죠 하시는데 근데 진짜 오늘도 김진욱 선수가 일단 선발로 올라가거든요 롯데가. 네. 그만큼 지금 좀 선발이 뭐 쓸 수 있는 카드는 여러 장이 있는데 네. 확실하게 믿음을 줄 수 있는 카드가 없다 보니까 감독도 좀 고민이 될 것 같아요 지금 상황에서. 뭐 팀 구성상 선발 중간 뭐 마무리 이렇게 다 있죠. 네. 있는데 이게 이제 네. 나가서 이겨야 되는 거고 잘 던져야 되는 건데 뭐 그러지 못할 뿐이고 뭐 올 시즌에는 뭐 그런 조합을 좀 만들어야 되지 않을까요? 맨날 그렇죠. 저기에 네. 기대감만 가지고 있어서는 안 되는 거고. 네. 민영아님 내일 선발 이민석인가요? 일단은 김태형 감독은 반지 자리에는 이민석을 넣겠다고 말한 상황이거든요. 네. 네, 그건 좀 지켜보셔야 될 것 같고 하여튼 나균아 선수가 조금 더 뭐 이제 6월도 새 달도 오고 이러니까 조금 반등 조금 계기로 삼아가지고 다시 또 좋은 모습 보이면 롯데가 좀 탄력 받지 않을까 좀 그렇게 한번 생각해 보겠습니다. 네. 어제 경기 보면요 또 저기 키움하고 삼성 경기를 조금 또 저희가 빼놓고 갈 수가 없는데 레이에스가 7이닝 무실점 KBO 리그 데뷔 첫 퀄리티 스타트 플러스까지 기록했습니다. 네. 최근 개인 5연승이고 이성규 선수가 2경기 연속 홈런 때렸고 삼성 같은 경우에는 이 삼성 용병 투수들이 외국인 투수들이 초반에 좀 불안한 모습이 있었는데 네. 레이에스 선수가 좀 중심 잡으면서 코너 선수까지 다시 또 좋은 모습 이어가고 있거든요. 전체적으로 어떻게 보시는지. 네. 뭐 어떻게 보면은 이제 그 ABS 효과를 본인이 만들어가는 투수가 있고 그 만들어가지 못하는 투수가 있거든요. 맞죠. 네. 예전 스트라이크 존에서 계속 던지다 맞기도 하고 볼 판정 받는데 레이스 선수 같은 경우에 지금 그런 존을 만들어가고 있지 않나 이렇게 생각이 맞아요. 들어요. 그다음에 어쨌든 뭐 본인이 이닝도 계속해서 끌어주고 네. 있고 게다가 또 어제 같은 경우에 사실 삼성이 중요했던 게 그 전날 좀 타격이 어쨌든 장타가 많이 나오면서도 졌었는데 네. 어제 경기에서는 이성규 선수가 2경기 연속 홈런 치면서 또 이겼고 확실히 좀 타자 친화적인 네. 구장에서는 좀 홈런으로 좀 승리가 나와야 그렇죠. 좀 탄력도 받고 하는데 그리고 이제 예전에 그 삼성이 독보적인 그런 투수진이었잖아요. 맞아요. 요즘 그런 팀이 없잖아요. 그렇죠. 그러다 보니까 이제는 치지 못하면은 공격하지 못하면은 경기를 이길 수가 없더라고요. 그렇죠. 연패 빠지는 것 대부분 보면 이제 타선의 부진인데 그건 어느 시즌이나 있었던 거지만 뭐 최근에 보면 압도적인 투수력이 없어요. 그렇죠. 그러다 보니까 네. 예 그게 좀 맞아가는 것 같아요. 어우 10,000원짜리. 어우 김주인님 감사합니다 만원 저희 안경영 위원님 이번 주 영월에서 뵙던 도시재생센터입니다. 교육 너무 잘해주셔서 감사합니다. 실물이 네. 더 멋있습니다. 항상 브런치 안경영 위원님 응원할게요 라고 아이고, 말씀하셨네요. 감사합니다. 또 어디 영월까지 또 다녀오시고 저 회사에서 네. 이번에 이제 양준혁 위원 모시고 네. 그 영월 중학교 네네. 학생들 수업을 했어요. 또 좋은 일 또 해주시고 축구하고 야구하고 두 그 종목 했거든요. 네네네. 근데 이제 그 영월의 도시재생센터에서 그 주도를 했어요. 오. 너무 감사하게 수업 잘하고 왔습니다. 김주희님 너무 감사합니다. 저희 안 의원님 또 영월까지 가셔서 네. 같이 고생하셨는데 저희 방송까지 봐주시고 너무너무 감사합니다. 이번 강원도는 역시 영월입니다. 진짜로 여러분. 강원도는 항상 영월로. 영월 밥이 맛있어요. 진짜로요? 네. 음식도 맛있다니까 여러분 많이 영월로 한번 좀 놀러 가주시면 더 좋겠습니다. 어제 뭐 일단 LG랑 SSG 경기까지도 저희가 한번 살펴보면 좋겠는데요. SSG가 드디어 8연패 벗어났습니다. 네. 앤더슨이 6이닝 7K 2실점 KBO 리그 데뷔 첫 승 거뒀고요. 최정 선수가 6회 말에 역전 투런 홈런으로 최정 랜더스를 다시 좀 한번 입증했거든요. 네. 홈런 그 다음에 선발 투수 뭐 퀄리티 스타트 승리 이게 뭐 제일 좋은 시나리오 아니겠습니까? 그렇죠. 팀 입장에서는. 예. 네. 뭐 김광희 선수가 좀 안 좋아서 좀 걱정이 많았는데 네네네네. 사실은 SSG가 올 시즌에 그 평가를 보면은 그렇게 높은 평가는 아니에요. 맞아요. 자체적으로도. 근데 네. 지금 어느 정도 그래도 뭐 까먹고 있긴 하지만 그래도 좀 잘 추스리고 가고 있죠. 근데 문제는 이제 김광희 선수가 조금 더 컨디션이 좀 올라와야 되지 않을까? 뭐 그런 생각은 좀 해요. 좀 본인이 사실 부담감도 있을 것 같아요. 네. 뭐 여러 가지로 팀이 연패에 빠지게 되면 아무래도 에이스들이 좀 생각도 많아지고 하는데 본인까지 잘 이게 안 나오면 그렇죠. 예전에 이제 막 그 김광희 선수가 처음에 우리한테 이제 이름이 확 알려진 게 그 두산이랑 그렇죠. 한국 시리즈인가? 2007년 예. 네.
그때 이제 갑자기 네. 그날 손가락 안 부러졌으면 나도 거기 타석에서 무슨 되게 헤맬 뻔했잖아. 김성근 그때- 감독님 계실 때 아마 네. 예. 그때처럼 네. 그때는 음. 결과를 생각 안 하고 던지는 느낌이었어요. 그냥 7템 쳐라 아니면 네. 포수의 사인 대로 결과 없이 타자를 신경 안 쓰고 던지는 느낌인데 최근에 이제 제가 처음으로 그 관중석에서 야구를 봤어요. 네네네. 손님 계셔가지고 네네. 맥주도 한잔하면서 봤는데 그 관중석에서 보는 느낌이 굉장히 걱정을 많이 하고 던지더라고요. 결과에 대해서. 마운드 위 생각이 좀 있는 느낌. 그러다 네. 보니까 이제 경기 초반이 굉장히 지루해졌어요. 전에도 한번 말씀드렸는데 그런 느낌이 있어서 글쎄요. 내 손에서 떠난 공은 내가 책임 못 지거든요. 타자가 잘 치든지 못 치든지 둘 중에 네네. 하나인데 그렇죠. 이제 그런 마음 좀 가졌으면 좋겠어요. 참 저희 SSG가 일단 또 연패도 벗어났고 또 했으니까 조금 더 탄력을 또 받은다면 중위권 싸움이 조금 더 재밌게 돌아가지 않을까 네. 생각해 봅니다. 저희가 채팅창에서 여러분들께서 뭐 고우석 선수 얘기를 많이 해주셔가지고 좀 안타까운 얘기인데 뭐 고우석 선수가 지난 새벽에 지명할당 조치되면서 다시 또 마이애미에서 조금 적을 둘 수 없는 상황이 됐거든요. 네. 지금 상황에서 봐서는 고우석 선수의 빅리그 도전이 결국에는 좀 무산되는 거 아니냐 이런 얘기가 많은데 확실히 그 메이저리그의 벽 아까 처음에 또 미국 얘기도 해주셨으니까 네. 조금 야구 선수 본인께서 또 경험하신 걸로 미루어 보면 좀 어떤지. 네. 그 예전에 이제 한 50일 정도 교육리그 간 적도 있어요. 네, 그때는- 교육리그를요. 네. 그때 뭐 싱글 A 뭐 그런 선수들하고 경기를 많이 했는데 네네. 공 빠른 투수 되게 많아요. 그렇죠. 기본적으로. 네. 네. 그때 뭐 우리 교육리그긴 하지만 음. 공 제일 빠른 투수가 나가면은 뭐 상대도 안 돼요. 음. 이닝도 안 끝나요 잘. 음. 그런데 아니 10번만 돌면은 못 치더라고요. 변화구를 못 쳐요. 네네네. 근데 그쪽도 마찬가지이긴 한데 글쎄요, 저 고희석 선수를 뭐 평가 절하는 건 아니고 네. 고희석 선수의 공은 미국에 그 정도 공은 많이 있거든요. 뭐 아시다시피. 솔직히 현실적으로 그렇죠. 네. 거기에다가 네. 변화구가 막 뛰어나거나 그러진 않잖아요. 맞아요. 네. 뛰어나다는 얘기는 변화구 던질 수 있지만 제구가 되는 변화구가 네, 네. 아니잖아요, 사실은요. 네, 네. 고우 선수. 그러다 보니까 좀 어려움이 있지 않나? 그래서 아마도 미국에서 계속 경기를 하고 성장하기 위해서는 아무래도 고우석 선수도 뭔가 다른 패턴 빠른 볼로 여기 뭐 국내에서는 빠른 볼로 그냥 1이닝 딱 그죠? 끝낼 수 네, 있지만 네. 거기서 그게 안 되잖아요. 네. 근데 그런 점이 좀 바뀌어야 돼 패턴이 바뀌어야 되지 않을까 하는 생각이 들어요. 근데 이런 상황에서 전 제일 궁금한 게 과연 고우석 선수가 이제 선택을 해야 되는 상황이지 네. 않습니까? 아직까지 메이저리그 무대에 못 밟아봤단 말이에요. 네. 다시 마이너 계약을 해가지고 남아서 올해 도전을 계속 이어가느냐 아니면 결심을 해서 그냥 한국으로 그냥 컴백을 다시 일찍 선택을 하느냐 그거 좀 어떻게 해야 될까요? 선수 입장에서는 진짜. 뭐 LG 입장에서는 빨리 오는 게 좋죠. 염경엽 감독님도 좀 네. 얘기를 조금 슬슬 하고 계시고. 네, 네네. 그런데 네. 힘들게 결정해서 갔잖아요. 맞아요. 네. 그래서 이거는 뭐 책에 나오는 얘기지만 한번 뭐 칼을 뽑았으면 뭐라도 뭐라도 자르고 와야 해야지. 되는 네, 게 네. 맞아요. 근데 현실적으로 거기 벽에 부딪혔을 때 네. 외롭잖아요. 맞아요. 예, 네. 외롭고 네. 힘든데 네. 어떻게 될지 그리고 그리고 또 마냥 또 공 빠른 걸로 지금 국내에 복귀한다고 해서 되는 건 아니잖아요. 그쵸. 어느 정도 네. 힘이 있을 때 와야 되는데 네, 네. 그런 딜레마가 있는 것 같은데 저는 고우석 선수의 그 판단을 좀 존중하는 편입니다. 네. 네. 또 야구 선배로서 또 응원하시니까 네. 고우석 선수가 좀 좋은 마무리를 좀 했으면 좋겠어요. 아무리 마무리라는 게 오랜만에 국한된 건 아니라고 생각하거든요. 아 그럼요. 예. 이 이후로 또 잘 풀려서 더 커리어를 메이저리그에서 이어갈 수도 있는 거니까. 그리고 또 여기 와서 또 네. 다시 재도전할 수도 있고요. 그렇죠. 네. 그것도 뭐 저는 뭐 크게 뭐 네 맞아요. 자기의 그게 뭐 큰 실패라고 보지 않습니다. 아, 그럼요. 도전을 잘 우리가 또 응원하고 있는 거니까. 네. 대부분 못 갔는데 뭐. 그러니까요. 근데 지금 메이저리그가 또 투수를 구하기가 상당히 어려운 상황이라고 엄살을 되게 부리거든요. 네. 메이저리그 관계자들이나 이런 아. 사람들이. 근데 여러분 그런 와중에 또 좀 다릅니다. 메이저리그는. 하나로 지금 바리아가 오잖아요. 네네. 바리아는 뭐 클리블랜드 자체가 지금 팀 사정이 그런 상황도 있지만 결국 그걸 못 뚫어서 오는 거거든요. 그럼요. 그렇죠. 그리고 예. 또 메이저리그도 좀 인기 네. 떨어져 갖고 난리예요. 그러니까요. 여러모로 상황이 하지만 거기에 또 벽은 여전히 네. 높다. 그렇게 말씀드릴 수 있겠습니다. 그리고 베네지 님이 큰 무대 다녀온 후 못 갔다 온 후회는 없겠죠 라고 말씀하셨는데 그게 진짜 맞는 말씀 같아요. 어쨌든 네. 도전을 한 거니까. 예. 야구 보는 눈이 굉장히 그렇죠. 넓어졌을 거예요. 네네. 좋은 마무리하고 또 좋은 결과 다시 또 얻기를 바라겠습니다. 고우석 선수. 네. 저희가 이제 주제 1로 넘어가 보려고 하는데요. 오늘의 주제 첫 번째 얘기는 여러분들 뜨겁게 계속 말씀해 주신 한화 이글스 얘기입니다. 다시 비상하는 독수리 파죽의 5연승입니다. 네, 한화가 어제 경기까지 승리하면서 5연승을 달렸습니다, 여러분.
대체 선발 김기중의 눈부신 호투와 타선의 폭발로 5연승에 성공했고요. 하나 어제 경기를 좀 살펴보면요. 롯데와의 경기에서 15대 0 대승. 동시에 1124일 만에 롯데전 수입을 달성했습니다. 대전구장에서 롯데전 수입을 한 거는 무려 2923일 만이라고 합니다. 하나의 지금 모습 3월달에 7연승을 달렸을 때하고 많이 비교되고 있는데요. 좀 위원님께서 보시기에는 좀 어땠는지. 네. 그 오늘 이번 주에 만약에 네. 지난 주에 잘 못 쳤어. 그럼 이번 주에 연습한다고 이번 주에 결과가 안 나오잖아요. 그죠? 그렇죠. 네. 한 저번 달이나 저저번 주에 연습했던 게 이번 해놓은 주에 게 나오는 거죠. 예. 그래서 자꾸 이제 그 제가 뭐 최원호 감독을 자꾸 그 필드를 한다고 뭐 한다는데 그래봐야 네. 나한테 돌아오는 거 없어요. 네. 그래서 얘기하는 게 네. 아니라 네. 편드는 것도 아니고 네. 이게 그 전에 했던 그러니까 안 좋아서 나갔긴 했죠. 근데 그때 했던 노력들이 나오는 것도 있거든요. 그렇죠. 예. 네. 지금 감독이 바뀐다고 해서 확 네. 좋은 건 아니에요. 네. 예전에 했던 게 늦게 나타나고 이영표 씨도 그런 얘기를 했잖아요. 노력은 3년 후에 나타난다고. 미리 해놓은 게 나오는 미리 해놓은 게 거니까. 나오는 거고 이게 또 좋아졌다고 또 쉬고 그러면 안 돼요. 네. 한화는 지금 뭐 몇 년째 지금 힘들었잖아요. 이게 이제 시즌 성적과 관계없이 계속 연습을 해야 돼요. 그래서 선수들이 더 성장해야죠. 감독 매일 바꿔봐야 소용없어요. 누가 와도 안 돼요. 근데 선수들이 성장을 계속 해야 돼요. 힘들게. 그렇죠. 근데 지금 힘들게 성장해야 될 때라서 좀 그런 부분은 생각해야 돼요. 사실 어제 같은 경우 이번 3연전이 되게 의미가 있었던 게 투수들이 전부 다 어린 투수들입니다. 네. 문동주 선수 출발, 중간에 배턴을 황준 선수 받고 어제 김기중 선수까지거든요. 근데 놀라운 게 뭔지 아세요, 여러분? 김기중 선수가 제일 형이에요. 네. 얼굴은 되게 네. 어린 것 같은데. 근데 제일 형인데 2002년생이에요. 이번에 주민등록번호가 다 3으로 뒷자리가 다 3으로 시작하는 투수들이 지금 3연승 한 거거든요. 아, 그 3이 있어요? 3이 있죠. 아, 나는 못 봤어요. 한 번. 주민등록번호가 저희 여러분 일반적으로 아시겠지만 저희 남자는 1번, 여자가 2번. 여자분들은 이제 2번으로 시작하지 않습니까? 근데 이게 그 2000년생 이후로는 그 남자는 3, 여자는 4로 시작해요. 이야. 네. 인구가 준다는데 왜? 그래서 저 어제 근데 문동주 2003년, 황준서 2005년, 김기중 어제 2002년생이거든요. 이렇게까지 2000년대생들이 좀 선발로 해가지고 롯데를 수입을 한 거니까 굉장히 이게 의미가 있다고 볼 수가 있죠. 김기중 선수는 네. 우리가 이제 그 뭐라 그래야지 그 페어하게 경기를 못했어요. 왜냐하면은 김기중 선수는 글러브에서 구종이 나왔거든요. 네. 굉장히 안 고쳐지더라고요. 그게 아무래도 그런 걸 좀 상대편 입장에서 사실 분석 대상에 분석 대상도 되고 네. 눈에 확 띄는데 뭐. 근데 이제 거기에서 그거 신경 쓰다 보면 또 공이 잘 안 가요. 맞아요. 예, 근데 그게 고치기도 꽤 오래 걸렸는데 이제부터 이제 그런 과거가 좀 없었으면 좋겠어요. 그러니까 본인 또 고칠 건 고치고 네. 좋은 모습은 이어가고. 그래서 제가 항상 얘기했거든요. 글러브 투수는 글러브 새 거 써야 된다. 공 그렇게 잡을 일이 없잖아요. 번트하고 이렇게 굴러오는 거 그렇죠. 딱히 길들이느라 공 들일 필요도 크게 없고. 어차피 새 거니까 빠른 공은 잡히거든. 나 어차피 느린 공 건드리지 않았으면 좋겠고 그래서 새 거 쓰는 게 좋은데 그 얘기는 이제 최원호 감독한테 한번 했었거든요. 그래서 이제 딱 그 다음 날 바꾸긴 했더라고요. 근데 그 이게 이제 꽉 쥐고 아니면 놓고 이거에 대해서 굉장히 그 트라우마가 있었어요. 그래서 잘 안 되는데 이제 잘 됐으면 되죠. 좋은 거를 또 잘 해나가면 좋은 거니까. 저희 네이버도 보고 있는데요. 베스트오리님이 어제는 롯데가 너무 못했습니다. 필님은 안경현 선수 오랜만에 보니 좋네요. 롯데는 총체적인 타격 페이스 하락에 접어든 듯합니다. 제가 네. 이번 달에 네. 2번씩 더 나왔어요. 그렇습니다. 맞습니다. 필님 저희 좀 많이 봐주세요. 예, 안 저희 치우기 자주 때문에 2번 더 또 나오시면 또 자주 나오세요. 아니면 저희 하니까. 롯데가 어제 타격이 좀 부진했는데 반면에 좀 하나 타선은 좀 어제 폭발했거든요. 좀 어제 주요 이닝을 좀 살펴보면 2회 말에 기선제압하는 황영목의 1타점 적시타, 4회 말 승부가 기우는 최재훈 뭐 많습니다. 김태현 밀어내기, 페라자, 노시환 3점 홈런. 사실 이 노시환 선수의 눕는 3점 홈런 여기서 승부가 갈렸다고 봐야 되거든요. 게다가 6, 8회에 7득점하면서 김강민 선수의 3점 홈런, 한화에서의 첫 홈런이죠.까지 나왔습니다. 타격까지 완전히 받쳐주고 있는데 이렇게 되면은 사실 하나가 지금 일단 7위는 올라갔거든요. 네. 여기보다 더 위까지 사실 바라볼 수도 있는 상황인데 중위권 싸움 진입에 하나 좀 어떻게 보시는가요, 위원님께서는? 예. 그렇다고 지금 전력에 5위까지 치고 올라가서 이걸 잡고 시즌 끝난다 이거는 좀 쉽진 않아요. 그렇죠. 제가 아까 말씀드렸듯이 성장해야 되는 선수들이 너무 많기 때문에
뭐지 막 6이 되고 막 그러면 이제 막 컨디션 조절시키고 막 그러거든요. 그래서는 안 돼요. 그럼 잠깐 또 올라갔다 뚝 떨어져요. 또. 그렇죠. 예. 컨디션이라는 게. 네. 네. 그렇기 때문에 지금 뭐 물 들어왔을 때 노저라고 네. 지금까지 노력해서 연습해서 또 좋은 그 결과 나왔으면 그거 계속 가야 돼요. 맞아요. 예, 네, 그래서 네. 노하우를 쌓아야죠 빨리. 네. 자, 민영아님이 시즌 초반 7연승 했을 때 그 분위기가 나오는 중인 것 같습니다. 중요한 게 뭐냐면요. 타선이 잘 지금 네. 다 터지거든요. 네. 다음 거 저희 한번 넘겨주시겠어요? 어제 주요 타자들 성적을 보면요. 노시환, 안치홍, 김강민 선수가 있는 게 좀 인상적이긴 해. 네. 노시환, 안치홍, 페라자, 황영묵까지. 황영묵 선수는 이제 새로 활력소를 더한 선수니까 사실 4월, 5월에 한화가 안 좋았을 때 보면 노시환, 뭐 페라자 선수만 좀 밥값을 하는 느낌이고 네, 안치홍 네. 선수까지가 좀 부진한 그렇죠. 느낌이었단 네. 말이에요. 좀 요 사타선이 살아나는 게 다시 좀 키포인트가 되지 않을까 싶거든요. 저는 네. 개인적으로 이제 홈런 하나가 1안타잖아요. 그렇죠. 근데 이거보다는 그러니까 노시환 선수 홈런 2개도 중요하지만 안타가 3개예요. 맞아요. 황현모 선수가 안타 3개. 음. 이렇게 이제 계속해서 치는 모습이 나와야 되거든요. 홈런 하나로 엮여진 3타점, 홈런 하나로 엮여진 2타점 이건 크게 중요하지 않거든요. 그렇죠. 이게 이 선수가 안치홍 선수, 김강민 선수가 홈런이 없고 그냥 한 2안타, 3안타 이게 더 저는 좀 좋다고 봐요. 왜냐면 노시환 선수가 또 사실 네. 작년에 3할을 아깝게 못했는데 네. 올해는 3할에 아예 아직까지는 크게 근접하지 못한 모습이거든요. 그렇죠. 네. 꾸준하게 좀 에버리지가 나와야 홈런도 탄력을 받는 거 아닌가. 제가 왜 이런 말씀 드리냐면 노시환, 안치홍, 김강민 뭐 이런 선수들은 정타가 되면 넘어가요. 그러니까 안타가 없다는 거는 뭐 빗맞은 안타도 있겠지만 정타가 아직 좀 제대로 안 이루어진다는 얘기니까 정타가 되는 걸 계속 조금 나와줘야 되지 않나 이렇게 생각이 들어요. 근데 홈런도 근데 좀 그런 생각은 하거든요. 이 노시환 선수가 올해 홈런 치는 걸 보면 이 누워서 치는 게 특이한 어떤 그런 걸로 잡혔어요. 근데 그게 네. 멋있잖아요. 멋있죠. 멋있는데 그게 타율에는 큰 도움이 안 저도 돼요. 똑같은 생각했어요. 네. 사실 진짜로. 이거에만 너무 사로잡히면 어떡하지? 사실 이런 생각을 좀 해봤죠. 그렇죠. 거기에 꽂히면은 네. 홈런 1년에 많이 쳐봐야 40개인데 맞아요. 144경기에서 40개 뭐 그렇게 그죠? 예, 네. 중요하지 않잖아요. 개인 기록으로는 위대해 네. 보이지만 딱히 전체적으로 봤을 때는 이 네. 점점 이 선수가 손을 빨리 놓더라고요. 크게 하려고. 놓는 거 자체가. 예, 놓는 것 자체가 네, 네, 네. 결국에는 이제 그 오른손이 나중에 이제 그 변하고 왔을 때 잡아줘야 되거든요. 스윙이 안 나가게. 네네네. 근데 자꾸 놓기 시작하면 빨리 놓기 시작하면 이제 나쁜 공에 자꾸 손이 가요. 그런 게 조금만 덜 누웠으면 좋겠어요. 네. 김진영님도 그렇고 지금 뭐 민초 사랑님도 그렇고 누폼런 계속 나오시는데 제가 볼 때는 여러분 저희 브런치는 전혀 올려치기를 하지 않습니다. 그렇기 때문에 우리는 냉정하게 얘기합니다. 약간 조금 그렇다. 멋있는 홈런은 롯데 정훈 선수가 제일 멋있어요. 아유, 뭐 막 그냥 뒤집어 뭐, 까져갖고 막 방망이도 던지고 나도 그렇게 쳤으면 좋겠어. 내가 근데 있잖아요. 맞죠, 그 맞죠. 스윙이 에버리지에 도움이 안 돼요. 네. 정훈 선수가 바깥쪽 이렇게 막히게 해서 네. 넘긴 거 보셨어요? 네, 네. 바깥쪽 이렇게 툭 대요. 맞아요. 네. 그렇다는 얘기예요. 그죠? 민초 사랑님 이해는 해. 멋진 건 멋지죠. 멋진 건 멋진데 또 이제 우리 같은 시각도 있다. 좀 이런 걸 또 말씀드리는 거니까요. 김기중 선수 얘기만 마지막으로 한 번만 더 여쭤보고 갈게요, 위원님. 어쨌든 김기중 선수가 어제 6이닝 6K 무실점이었거든요. 근데 지금 젊은 투수들이 제일 좋은 건 뭐냐면 본인들도 이 무사사구 피칭을 한 거에 대한 네. 굉장히 그 자부심이 있더라고요. 그렇죠. 볼넷이 없다는 건 어쨌든 안정된 제구를 했다는 거니까 네네. 좀 아까도 말씀해 주셨지만 좀 어떻게 보실까요? 예. 스트라이크 많이 던지면 타자가 알아서 죽어요. 맞아요. 예, 어쨌든 근데 3할밖에 안 되는 거니까. 그렇죠. 맥시멈을 근데 하면. 자꾸 이제 끝으로 가다 보면은 볼 되면 또 타자가 기다리는 거 도일 때고 그럴 필요가 없거든요. 네, 타자가 다 잘 치는 것도 아니고 네. 그리고 김기중 선수도 예전에 그 우리가 이제 대표적인 왼손 투수들은 몸쪽 빠른 볼에 몸쪽 슬라이더였잖아요. 맞죠. 공이 빠르니까. 네, 네. 근데 이제는 왼손 투수가 거기다 던지지 않잖아요. 유현진 선수마저도 바깥쪽 맞아요. 체인지업 이렇게 네, 가잖아요. 네, 네. 그런 패턴을 좀 만들어 가면 좋겠어요. 좋잖아요 지금 ABS 시대. 그럼요. 지금 제가 볼 때 투수들은 높은 공 던져도 스트라이크 놀았어요. 네. 지금 속된 말로 지금 진짜로 진짜. 네. 나초님이 이 경기를 계기로 김기중도 많이 성장했을 듯합니다라고 말씀하셨는데요. 진짜 근데 좀 본인이 좋은 경기를 한번 하고 나면 이제 투수들은 착착착 올라가는 게 좀 느껴지는 경우도 있잖아요. 뭐 루틴도 생기고 맞죠. 패턴도 생기고 네, 그리고 네, 네. 거기에 대한 그 자신감도 생기잖아요. 불안하게 던지는 것보다는 그래도 그 망설이지 않고 던지는 게 그렇죠. 훨씬 더 공이 네, 좋으니까요. 네. 베네지님이 하나 신인들 퀄리티 스타트 경기가 늘어나는 게 희망적이라고 말씀하시는 게
근데 진짜 5회만 던지고 내려가는 거랑 6회까지 책임지고 내려가는 투수의 느낌은 좀 많이 다른 것 같긴 해요. 예. 그리고 정경배 감독 얘기는 좀 덜 했으면 좋겠어요. 지금 그것입니다. 10개 구단에서 정경배 감독이 제일 힘들어요. 보세요. 주위에 시선이 있으니까 막 감독이라고 막 열심히 막 뭔가 막 할 수도 없어요. 왜냐하면 야 지금 감독 욕심 나니까 저렇게 하는구나. 왜냐면 오해를 받을 수 원래 있으니까. 감독은 나갔는데 그럴 수도 없어요. 그렇다고 아무것도 안 할 수도 없어. 그럼요. 예. 부담이 이 세상에서 제일 많은 게 지금 정경배 감독이에요. 그러니까 정경배 감독 얘기는 조금 자제했으면 좋겠어요. 근데 정경배 감독님이 이제 하나만 하고 넘어가요. 네. 저도 대전에 계속 있다가 올라왔는데 어제 이분이 되게 이렇게 막 좀 무섭잖아요. 솔직히 말하면 이게 외모가 막 이 빵도 막 이만하시고 막 눈도 날카로우시고. 근데 생각보다 되게 여린 약간 그런 감성이 좀 약간 있으시더라고. 약간 애기 성격이. 그래가지고 여러분 예전에 사우나 가면은 사우나 새벽에 가잖아요. 그러면 그런 분들이 있잖아요. 무의식 많고 뭐 그런 아저씨들. 정경배 들어가면은 다들 나가요. 그러니까 그런 분들도 제압할 만한 용모거든요. 외모는. 예. 근데 진짜 생각보다 그리고 여린 그런 마음이 있어요. 그래서 아마 또 지금 또 팀 이끄는데 그런 것도 좀 도움이 되지 않을까 좀 싶기도 해요. 하여튼 힘드시다니까 좀 좋은 모습. 우리는 괜찮아요. 말해도 되는데 글로 이제 막 이렇게 얘기 나오면은 더 힘들어하니까 놔두세요 그냥. 그래서 맥콜러버님이 장 기자님 오늘 만나지 않나요? 라고 하시는데 제가 오늘은 대구에 가지 않습니다, 여러분. 저는 이제 수요일까지만 대전에 있다가 올라왔고요. 지금 같은 경우에는 대구는 따로 안 가고 이제 다음 주 아마 수원. 이제 왜냐면 바리아 선수가 그때 새로운 외국인 투수가 그때 나올 수가 있을 것 같거든요. 그래서 아마 그때 아마 가볼 것 같아요. 예. 감독 소식은요, 친절한 유재성님 아직까지는 모르겠습니다. 예. 아직까지는 뭐 후보군에 대한 얘기는 뭐 이미 많이 나오잖아요. 근데 그 중에서 이제 누가 가장 유력하느냐 이런 거는 아직까지는 잘 모르겠습니다. 예. 조금 더 좀 나오면 그 등판이래. 그 후보군이 많이 추려지면 그때 가서야 좀 제가 말씀드리는 걸로 하나 뭐 어떤 팀의 감독을 가도 우승하고 그 다음에 한 3등하고 있어도 욕 먹는데 어떤 팀 가도 다 욕 먹어요. 근데 한화는 지금 가서 잘하면은 정말 명장 소리 듣죠. 그리고 또 지금 제가 보기엔 또 자원도 괜찮게 좀 많이 좀 배포돼 있고. 아니 명장은 원래 꼴찌 팀을 1등으로 만드는 게 명장이에요. 그렇긴 하죠. 그죠. 진짜. 그래서 제가 항상 김식 감독 아니면 김성감 두 분만 명장으로 생각하지 단 분은 그래서 명장까지는 솔직히 그렇게 얘기하지 안 하거든요. 전력 되면 우승하고 전력 안 되면 냉정하게 못 하더라고요. 근데 김식 감독 우리 꼴찌 할 때 오셔서 전력 보강 없이 우승시켰죠. 그렇죠. 그리고 김성훈 감독도 선수들 진짜 이름 없었잖아요. 지금이야 정근우 막 이렇게 그렇죠. 와 그러지만 그때는 아니었거든요. 근데 그 선수들 연습시켜서 우승 만들었잖아요. 그리고 또 왕조 만들었고. 지금 저기 한화 가서 우승시키면은 뭐 4강 올라가고 그러면 명장 소리 들어요. 지금은 뭐 충분히 들을 수 있는 확인이죠. 그러니까 빼지 마시고 다 가시죠. 하나는 문동주, 김기중, 황준서 등등 경기 기복만 줄이면 10승은 충분히 할 만한 투수진입니다라고 베스트 오리님이 말씀해 주셨는데, 야 근데 10승은 타자들이 도와줘야 돼요. 네, 승리는 좀 베스트 오리는 저도 그렇게 생각해. 또 그냥 혼자만의 능력으로도 만들어지는 건 또 아니기 때문에 투수 능력은 평균 자책점을 보시고 이 선수가 올해 좋았다는 거는 승수로 보면 되죠. 그래가지고 저희가 안효님이 파워가 세시네. 저희가 오늘 얘기하는데 1,700명 돌파했다고 하거든요. 여러분 감사합니다. 진짜로. 여러분 좋아요 몇 개요? 좋아요 저희 좀 여러분 눌러주세요. 나 수요일에 500개 찍고 갔어요. 진짜로? 네. 여러분 좋아요 좀 눌러주세요. 여러분 저희 우리 안 돼. 이거 안 돼요. 여러분 저희 200 띄워놓고 가야 돼요. 여러분 저희 245개 이거 안 되거든요. 저희 300개 좀 한번 넘겨주고 주제 2로 가시죠, 여러분. 그리고 우리 저기 1000개 되면은 상품 주기로 했어요. 진짜로. 그래가지고 저희 여러분 맞아요. 1000개 주면은 1000개 되면은 상품 저기 뭐 커피라도 한 10개. 좋죠. 추첨해서 쏘기로 했어요. 좋죠. 저희 여러분 이거 안 돼. 이거 245개 이거 안 됩니다. 저희 저기 한 번만 좀 세게 좀 눌러주시고 한번 그래 1000개 가는 걸로 하시죠. 1000개 미션 저희 꼭 한다고 하시니까 커피 쿠폰 20잔. 이거 커피 맛있는데. 그러니까요. 여기 카페 이거 뭐 저기 카페인도 없고 이걸로 이거 한 2박스 정도. 2박스가 안 되겠구나. 그러면 1인당 한 박스니까. 뭐든 못 하겠습니까? 10박스, 저희가 10박스 안 되나? 그렇게까지만 해주시면 저희가 또 할 수가 있으니까 10박스 받아가지고 하나씩 나눠드리면 되지 뭐. 그렇죠. 한 200분 행복한데. 그렇죠. 여기 브루빈 저희 브루빈 요거 지금 먹고 있는데 여러분 진짜로 맛있거든요. 뒷맛 딱 깔끔하게 해가지고
꼭 저희 여러분 좋아요 좀 세게 눌러주시면 감사하겠습니다. 몇 개인지 마지막으로 한 번만 체크하고 갈게요. 334개. 아 여러분 감사합니다. 400개 고맙습니다. 감사합니다. 여러분 500개 오늘 안에 무조건 넘어갈 수 있을 거라고 확신하고 있습니다. 원래 방송은 같이 만들어가는 거예요. 아 그럼요. 저희가 혼자 절대 못 만듭니다. 저희가 절대 혼자 못 만들기 같이 때문에 만들어야지. 여러분 꼭 부탁드릴게요. 그래가지고 디카페인 여러분 저희가 먹고 있는 거 디카페인이에요. 이글님. 네. 그래가지고 저희가 그 기아 이야기도 좀 한번 하자고 하시는데 저희 기아 얘기 뭐 너무 잘하니까 뭐 안 할 수가 없겠죠. 뭐 어제 또 황동화 선수가 대체 선발까지 냈는데 또 이겼거든요. 조금 기아 최근에 타격 무시무시하고 그렇죠. 조금 어떻게 보시는지 위원님께서는 또 봐봐 우리 저기 기아 팬들이 수비 막 실책 많다고 불안해하시는데 실책하는 만큼 치면 돼요. 맞아요. 예. 또 상쇄시키는 게 또 있어요. 그럼요. 어느 정도. 예. 실책 없는 야구가 어디 있어요? 우리 저 경기 보면은 답답한 경기는 우리가 이제 실책에다가 기록 안 되는 실책들 있잖아요. 아, 그쵸. 되게 많거든요. 예, 예, 그런데 이제 눈에 띄는 실책이 훨씬 나요. 그렇죠. 그러면은 질책이라도 할 수 있잖아요. 아, 예. 또 아예 얘기하고 하는데 또 그거를 또 아예 상쇄시키는 기아 막강 타격이 있으니까. 예. 근데 진짜로 선수들은 전부 다 2017년이랑 우승했을 때랑 비교하면은 선수들은 전부 다 말도 안 돼요. 2017년이 훨씬 강하죠라고 얘기하거든요. 나 지금도 난 것 같은데. 저는 지금도 네. 나쁘지 않다고 봅니다. 솔직히 네네. 말씀드리면 진짜 왜냐면 나성범, 최영우 요 라인이 굉장히 강한데다가 김도영 그다음에 소크라테스가 어제 5안타 치면서 부활했거든요. 2017년에는 네. 아 17년 우승했어요? 17년에 우승했죠. 19년 아닌가? 17년. 기아가? 17년. 아 그래요? 예. 난 뭐 하고 있었지? 그래서 이게 해설하실 때 아니에요? 아니 17년이요? 17년 해설했고. 예. 아나 옛날에 이제 2009년인가 7년인가 생각했는데 17년. 그때 헥터 양현종이 20승씩 하면서 이제 우승했죠 그때. 예. 투수력은 그렇게 그렇다 치더라도 전체적인 그 밸런스를 보면 지금 나요. 타자들이 워낙 좋기 때문에. 맞아. 예. KDB님이 정확하게 말씀해 주신 것 같아. 17년 기아는 솔직히 불펜이 너무 불안했지라고 말씀해 주시는데 불펜은 지금이 조금 더 안정적인 건 맞는 것 네. 같아. 그때는 아무래도 뭐 김세현 선수가 마무리로 그때 트레이드 통해서 하면서 보강됐지만 중간까지 가는 길이 좀 네네. 억셌거든요. 근데 지금은 이제 불펜도 임기영 선수까지 돌아오면서 완전히 두터워진 느낌이거든요. 예. 하지만 또 여전히 여러분들 돌비스님 17기아는 9번 타자 김선빈이 타격하겠습니다 라고 말씀하시는데 그때 또 전략적으로 9번을 쓸 때니까 김선빈 선수를 여러분 그때 말씀해 주시는 거. 근데 기아 타이거즈는 유일하게 상대하기 힘든 팀이 SSG 랜더스 뿐이에요. 시우시우님 말씀해 주셨는데 맞는 것 같아요. 그때 맨날 문학에서 혈전하고 그랬던 그렇죠. 것도 있고 하니까요. 네. 근데 기아 너무 좋은 얘기만 너무 많이 해주는데 저희 장 기자님 요즘 강한 리드오프가 대세인 듯한데 어떻게 생각하십니까? 뭐 근데 이거는 잘 치고 잘 나가면 뭐 좋은 거 아니겠습니까? 뭐 옛날부터 그랬고요. 예, 그리고 뭐 강한 리드오프가 아니라 강한 하위 타선까지 있으면 얼마나 좋아요. 그러니까요. 1번 강하고 아까 말씀해 주신 대로 9번 아니 뭐 2번은 타격. 원래 강해요. 예, 원래 그쵸. 강한데 티나게 강하지 않아서 그렇지 원래 강하지 7, 8, 9가 잘하면은 그 걱정이 없거든요. 맞아요. 예, 7, 8, 9가 못해서 한 이닝이 없어지니까 사라지고 중간에 끊기면서 한 이닝이 시작되고 또 끊기면서 마무리가 되니까 그게 안 되는 거지. 뭐 7, 8, 9가 잘 치면 그 팀이 우승이지. 저희가 또 하나 얘기 또 이렇게 해보고 기아 얘기까지 저희가 마무리해봤는데요. 두 번째 저희가 준비한 주제는 요 팀 요새 좀 고민 많겠습니다. NC 다이노스 얘기입니다, 여러분. 네, 어제 경기까지 지면서 무려 7연패 늪에 빠졌는데요. 어제 경기 병살타만 4개가 나왔습니다. NC 어제 경기를 저희가 살짝 좀 추격해보면요. 2대11로 기아한테 대패를 당했고요. 27승 1무 27패로 닦아먹었습니다. 5할 승률에 정확하게 지금 걸려있고요. 홈 8연패, 홈 원정 다 따져서는 7연패. 기아와의 상대 전적이 1승 8패로 또다시 큰 열세에 빠졌습니다. 기아 상대로 조금 2시리즈 연속 수입패를 당했는데 NC가 크게 부진해서 상위권을 노리다가 지금 중위권 싸움도 힘든 상황으로 가고 있거든요. 조금 어떻게 보시는지. 네. 그래서 여기 올해 그 전문가들 그 평가가 높았나요, NC가? 높지 않았죠. 그쵸. 네네네네. 저도 높지 않았거든요. 네네. 근데 지금 그동안 너무 잘했던 거예요. 플러스를 많이 쌓아놓은 거다. 너무 잘했던 네, 거예요 네, 그동안. 네. 근데 지금 연패라는 게 끼어 있기 때문에 와 이거 큰일이다 뭐 이렇게 말씀들을 하시는데 지금 이 정도면은 잘하고 있는 거예요. 까먹어서 그렇지. 왜냐면 작년에도 네.
NC의 순위를 높게 본 전문가분들은 거의 없었거든요. 네. 다만 패디가 가지고 오는 변수는 다 예측하신 분들이 많았지만 올해 같은 경우에도 카스타노랑 하트가 이 정도로 초반에 끌어줄 줄은 아마 대부분 예상 못하셨을 거예요. 네네. 근데 잘 끌고 가면서 어제 안 좋았지만 김시훈 선수도 초반에 잘해주고 이러면서 NC가 탄력을 받은 게 있었는데 조금 투수진이나 타선 좀 힘이 빠지면서 이게 톱니바퀴가 또 안 좋게 물리는 게 중위권 싸움에서 좀 힘들어가는 거 아닌가. 저는 타선이 그렇게 확 좋다는 느낌이 없거든요. 애초에 그냥 전력 자체가. 네, 그래서 조금 이렇게 지금 NC가 올해 되게 선전한다 이런 생각만 했었어요. 네. 근데 이제 그 어떻게 어쩔 수 없어요. 전력이 좀 떨어지면은 결국은 연패가 한번 오는 거고 네. 그 연패에서 조금 이렇게 그때부터 이제 뭔가 이렇게 무너지기 시작하는데 그래서 지금까지 너무 잘했다고 보시는 게 나을 것 그렇죠. 같아요. 네. 뽀송한 하마님이 네이버에서 NC 기대 순위 5위 정도였는데 KT가 너무 나락이라라고 말씀해 주셨거든요. 확실히 뭐 근데 5위라는 게 좀 애매하기도 하죠. 아무래도 네. 기대 승률을 5위에 놓는다는 게 마지막 희망으로 가려고 막차의 그렇죠. 어떤 탑승을 딱 시키는 약간 그런 느낌이 좀 있잖아요. 근데 어제 경기 잠깐만 보면요, 여러분 그 선발 투수 김시훈 선수가 4월까지 굉장히 좋은 모습이었는데 어제는 3회까지 잘 버티다가 4회에 좀 무너졌거든요. 2대1로 뒤지던 4회 5실점. 그다음 1-3알로 김태군, 최원준, 박찬호, 김도영에게 타점 연이어 허용하면서 3.1이닝 7피안타 7실점. 아무래도 좀 힘이 빠져가는 조금 스탠스라고 좀 봐야 될까요? 4월달에 굉장히 좋았거든요. 그렇죠. 근데 그때 힘이 있을 때고 이제 로테이션 몇 번 돌아가다 보면은 노하우가 없으면은 그 버티기가 힘들거든요. 네네. 뭐 김광현, 류현진 이런 선수들이야 초반에 안 좋아도 끝까지 자기 공 계속 유지하면서 갈 수 있는 게 본인 그 노하우가 있는 거죠. 그 쉬는 5일이 어떻게 이 선수들이 이제 그 연습을 가져가냐 이거에 따라서 다른데 뭐 그런 게 이제 만들어지는 과정이에요. 네. 어제도 뭐 그렇고 김시훈 선수까지도 그런데 엎친 데 덮친 게 뭐 타선이 뭐 병살타가 너무 많이 나왔거든요. 네. 어제 보면은 뭐 1회 말 데이비슨, 2회 말 서우철, 7회 말 박민우, 8회 말 한석현 이런 건 진짜 근데 꼬이는 안 되는 경기의 어떤 한 경기지 않았을까 싶긴 해요. 많긴 하다. 네, 좀 원래 우리가 일반적으로 병살타 3개 치면 그날 못 이긴다 이런 얘기가 좀 있잖아요. 네. 근데 이제 4개였으니까 4개 치고 좀 이기는 걸 바라는 건 조금 힘들죠. 그렇죠, 힘들죠. 4개나 치고. 조금 다음 얘기 저희 어제도 조금 하다가 못한 얘기가 이게 자연스럽게 연결될 수밖에 없는데 그 김희집 선수가 이적 후 첫 출전했거든요 어제. 네네. 9번 타자 겸 유격수로 나와가지고 7회 말 3번째 타석서 첫 안타를 기록했습니다. 네. 저희가 어제 라이브 방송 도중에 김희집 선수 트레이드 얘기가 나와가지고 사실 자세하게 전해 못 드렸는데 요거 좀 제가 좀 들어보니까 강인권 감독님이 그렇게 김희집 선수를 오래전부터 되게 눈독을 들였다고 하시더라고요. 좀 유격수로서 어떻게 좀 왜냐면 지금 또 NC의 유격수 라인이 뭐 김주원 선수가 별로 좋지가 않고 3루수 서우철 선수까지도 타격이 안 되니까 김희집이 오면 매기 효과로 조금 더 상승세를 보이지 않을까. 그렇죠. 이런 게 봤을 때 좀 경쟁 심리 좀 어떻게 보시는지. 네. 김주원 선수 좋죠. 수비 상당히 좋은 선수고. 근데 김주원 선수가 난 너무 좀 나 그 선수 너무 좋아하는데. 근데 왜 이렇게 그럴까요? 그래서 진짜 글쎄요. 초반에가 너무 힘들게 시작한 게 아무래도 여파가 아직까지 남아 있어 보여요. 네. 근데 어린 선수가 처음에 유격수 딱 자리 잡았을 때 괜찮았거든요. 네네네. 근데 올해 기대감이 크면 또 그렇게 되더라고요. 그리고 또 기대감이 큰 만큼 본인도 뭔가 그 작년을 이렇게 거치면서 뭔가 이제 목적이 생기고 목표가 생기거든요. 근데 그러다 보면 한 번에 이렇게 딱 꺾일 때가 있어요. 왜냐하면 연습 잘 못해서 연습 많이 했는데 방향성이 잘못될 때가 있어요. 나 이렇게 하면 안 됐었는데 하는 지금 그 후회를 하고 있을 거예요. 그래서 근데 그건 사실 금방 바뀌긴 하는데 본인이 또 조정을 좀 해야 되는 시간이지 않을까 싶고. 근데 바람꽃님이랑 익스님이 근데 신인 드래프트권 2장을 쓸 정도의 트레이드냐 좀 이런 얘기도 좀 해주시거든요. 그건 아니긴 한데 상위 라운드 또 지명권을 지금 내준 상황이기 때문에 그런 상황에서 봤을 때 김희집이 과연 그 정도의 대가를 치르고 당장 영입해 올 만한 선수냐. NC가 그렇게 급했나? 조금 솔직히 말씀드리면 좀 급해 보이긴 했어요 이번 거래에서는. 계약이 몇 년 남았지? 그런 것도 생각해봐야 되잖아요. 그렇죠. 근데 뭐 김희집 선수는 아직까지 서비스 타임이 뭐 넉넉한 편이고. 아니 강용 감독 계약. 뭐 그것도 영향이 있을 수 있겠네요.
당장 어쨌든 성적을 왜냐면 작년 성적 잘 냈다 해서 여러분 구단에서 그 평가 뭐 이어서 해주지 않습니다. 바로 리셋되고 다음 시즌 평가를 하는 거기 때문에 그런 면에서 봤을 때 강인권 감독님은 즉시 전력을 사실 강화시켜야 되는 게 네. 급선무니까 네, 필요한 트레이드긴 했겠죠. 네. NC도 사실 급하긴 하죠. 손아섭, 박건우, 박민우 있을 때 우승 한번 해야 된다. 뭐 요 세 명은 뭐 타율이 워낙 높은 선수들인데 좋죠. 예, 요 선수들 있을 때 해야 되는 거 아닌가. 근데 저기에 그 홈런이 좀 있는 그게 하나 그렇죠? 있으면 예. 참 좋은데. 그거예요, 그거. 예. 그거죠. 너무 조금 이제 타격 좀 정확도 위주의 선수들만 있는데 거기서 좀 장타 있는 공포감 주는 선수가 한 명 그렇죠. 있으면 네, 맞아요. 완성이 되는 네. 거니까. 이게 이제 주자 상황이 달라지거든요. 장터에 있는 선수가 중간에 끼어 있으면은 2, 3루 되고 막 이런 게 많아지거든요. 누상에서 아예 네. 자체가. 예. 여러분 진짜로 뭐 김주원, 서우철 선수도 작년 같지 않고 조금 뭐 아쉽다는 말씀 이제 여러분 많이 해주시고 계시는데 사실 작년에 프로 2연승까지 했을 때만 해도 이거 4위 우승각인가 싶었습니다. 민영아님 말씀해주시고 뭐 여러모로 작년에 어쨌든 좋은 페이스를 다 끌어다가 이제 가을 야구를 치는 거라 볼 수 있겠죠. 김주원 선수는 이제 야구 그 아시다시피 이제 투수들의 공의 변화가 많아졌잖아요. 그렇죠. 그 패턴도 달라지고 네네네. 예전하고 달라요. 그래서 스위치 타자로 지금 김주원 선수가 치잖아요. 네네. 근데 나는 조금 이렇게 투수의 구종을 보고 이제 바깥으로 갔으면 좋겠어요. 오른손 투수라고 다 왼손 들어가고 왼손 투수라고 다 오른손 들어갈 필요가 없거든요. 본인의 어떤 그런 것만 너무 유지하지 말라. 예. 왼손 투수인데 오른손 들어가서 체인지업 투심 잘못 치면 이거 타율에 도움이 안 돼요. 오히려 만약에 김주원 선수가 타석에 있는데 만약 유희관 선수가 투수에 있어. 그럼 나 오른손 들어가지 말고 왼손으로 들어가고 얘기할 거예요. 함덕주 선수가 또 마찬가지고. 그러니까 투수의 구종이 뭘 던지는 구종인지 알면은 왼손 투수가 나왔을 때 왼손 타석에 들어가는 게 맞거든요. 좌우놀이를 단순하게 하지 말고 구종을 보고 들어가라는 말씀이시죠. 그거 아주 좋은 꿀팁인데요. 오른손 타자 예. 요즘 왼손 그 체인지업 투심 못 쳐갖고 얼마나 헤매고 있어요. 그리고 왼손 타자들도 그 사이드핸드 투수의 그 체인지업 못 쳐갖고 얼마나 헤매고 있어요. 근데 그래서 그걸 좀 보고 타석에 그 들어갔으면 좋을 것 같아요. 저희가 또 좋은 얘기 또 위원님께서 해주셨는데 김희집 선수가 옴으로 해서 김주원 선수도 또 그런 또 어떤 경쟁 심리가 잘 발휘돼서 두 선수 다 NC에서 좋은 활약해줬으면 좋겠습니다. 그래가지고 다 반등하고 팀도 중위권 싸움에서 재밌게 리그 만들어주고 그러면 너무 좋죠 여러분. 너무 평화로운데요? 그러니까. 저희 여러분 오늘은 금요일입니다. 여러분 또 금요일인 거 다 잘 아시겠지만 금요일에는 저희가 금요일마다 찾아오는 시간이 있죠. 부르빈 디카페인 아메리카와 함께하는 승패 예측입니다. 부르빈 여러분 저희가 아까 말씀드렸지만 굉장히 깔끔한 뒷맛 저희가 너무 맛있기 때문에 요거 한번 승패 예측 해보겠습니다. 오늘 저희가 준비한 경기는 NC 다이노스 대 롯데 자이언츠입니다. 두 팀 다 급한 상황이거든요. NC는 선발 투수로 신영우, 롯데는 김진욱 선수가 다시 올라왔습니다. NC 선발 신영우 선수는 올 시즌 승패 없이 평균 자책점 5.79, 김진욱 선수는 6.23 기록 중이거든요. 요 시간 항상 뭐 저는 굉장히 떨리는데 자, 저 채팅창 벌써 어지럽습니다. 찍지 마요. 우리 팀 찍지 마요. 하시는데 일단 안희원님께서 한번 먼저 저는 한 발 물러나고 안희원님께서 먼저 한 발 탁 해가지고 찍어주신다면 어디로 예측을 해주실지. 네. 오늘은 진짜 NC가 이기겠다. 어떤 느낌에서? 두 선수 모두 안정감이 없어서. 맞아요. 사실 그렇긴 해요. 네. 안정감이 너무 없어요. 두 팀 다 지금. 안희원님께서는 그러면 오늘 과감하게 또 NC 다이노스로. NC 연패가 더 길어. 여러분 왔습니다. 저는 안희원님이 사실 말씀하시기 전부터 정해놓긴 했어요. 김진욱이 지난번에 잘 던졌죠. 괜찮다가 마지막에 약간 어그러진 거거든요. 롯데 자이언츠 승리 갑니다, 여러분. 2연승 가겠습니다. 제가 어제도 맞췄었거든요. 올해는 이번 경기는 롯데 자이언츠 승리로 롯데 자이언츠 연패 탈출한다. 이렇게 제가 과감하게 찍어드리겠습니다. 오늘 야간 봐야 되겠다. 열정원님이 오 NC 연패 탈출 막 이렇게 말씀하시는데 맥콜로버님 NC 승 확실해졌다. 여러분 좀 데이터에 근거해서 채팅을 쳐주세요. 여러분 어제 무조건 이겼습니다. 제가 말씀드린 대로. 근데 역시 연패 팀들이 붙어야 돼. 그렇죠. 둘 중에 하나는 그래도 탈출을 하잖아요. 그럼요. 역시 하나는 맞습니다. 위원님과 저 중에 한 분은 맞습니다. 한 팀 여러분. 나오겠죠. 네. 저희 항상 아시겠지만 이벤트 영상에 좋아요하고 응원 댓글 저희 달아주시면요 추첨을 통해서 세 분께 부르빈 디카페인 아메리카노 한 박스 12개짜리입니다. 한 박스를 보내드리니까요 저희 이벤트 영상에다가
저기 댓글하고 좋아요 좀 많이 눌러주세요. 저희, 이런 데 진짜로. 무승부나면 웃기겠다. 아, 골치 아프겠다. 이거 무슨 보면 어떻게 되나요? 이거 무슨 보면은? 무슨 부도 꿀잼이지만 하여튼간 오늘 저희 이벤트 아니, 영상에 뭐 달아주시면 좋습니다. 팬들은 되게 네. 속상하실 거예요. 우리 말이 아주 괜히 뭐 말해가지고 그런데 아유. 난 재밌을 거라고. 그러니까요. 너무 꿀잼 경기니까 오늘 요 경기 여러분 다 한번 지켜봐 주시면 되겠습니다. 승패 예측 댓글, 응원 댓글 모두 환영하고요. 응모 기간 내에 댓글만 달아주시면 자동으로 응모가 되니까 이벤트 영상 많이 봐주세요, 여러분. 네. 아니 오늘은 저기 다른 팀 팬들도 다 이 경기 보시죠. 아우 집중해서 요 네, 낙동강 더비. 네, 이거 보시죠. 네, 한번 그래서 진짜 무승부 되나 안 되나? 그렇습니다. 한번 쭉 봐주시면 재밌겠습니다. 깡기님이 이기는 팀이 우리 편이다라고 말씀해 주셨는데 맥콜러버님 댓글을 무승부로 적어야겠다. 예. 이거 아니잖아. 맥콜러버님 네, 하나 딱 찍어주셔가지고 우리 또 안희원님과 저의 맞대결 한번 봐주시기 바라겠습니다. 네. 오늘 시청률 잘 나오게. 그럼요. 저희 45분까지 오늘 했는데요. 마지막 구걸 한 번만 하고 가겠습니다. 1분 좋아요 한 번만 좀 받고 가겠습니다. 저희 560개 너무너무 감사합니다. 여러분 600개까지 근데 여러분 충분히 해주실 수 있을 거라고 보니까 600개까지만 해주시고 저희 채팅 마지막 소화하고 오늘 좀 보내드리는 걸로 그렇게 정리하도록 하겠습니다. 여러분 저기가 뽀송한 하마님은 NC가 연패 끈을 차례줘 라고 말씀하시는데 안희원님하고 같은 배 타시는 걸로 그렇게 가겠습니다. 600개 가나요, 이구님? 네, 600개까지 해주시고 하면 좋을 것 같습니다. 마지막으로 세팅 한번 하고. 여러분, 583개니까 깔끔하게 저희 여기까지만 할까요, 그러면? 예. 여러분, 이렇게 하면 593개까지 됐으니까 저희 오늘은 여기서 인사드리는 거 할게요, 여러분. 저희 시청해주셔서 감사하고요. 저희 또 마지막에 약간 승부 예측이 또 꿀잼으로 갔으니까 네. 다음번에 한번 또 그러죠. 진검승부 하시는 걸로 하시죠. 하시죠. 알겠습니다. 네, 알겠습니다. 오늘 여러분 저희 봐주셔서 너무너무 감사합니다. 저희 여기까지 하겠습니다. 고맙습니다.